অবা হাইল্লা যানগা, ইয়ান ফুরাই ফেলো। ইন্দি মাজার উইট্টে ফান একবার একলা অইল অইয়ে। আচ্ছা, আচ্ছা, আইবো ওই জন। আইয়ো ভাই, মেজান অইলে তো ফইল্লে ঠেলা লই ফেলিতে। না চাচা, আইয়ো না। আঁই বড় ফুইসে ইয়েরে ঢাকা ফরের দে। আঁই এন এক্কান টাইম গেইয়ি দে, বউত বুড়া মানুষ দেইক্কি দে, গাছর আগাত গামছা দে। হোদা আঁই এডে জাগা ন ফাই, তাইলে ঠেলাঠেলি গরিত্তে না। শেষ পর্যায়ে গাছর আগাত উডি গেইয়ি। ঠিক আছে। আইজ এইল্লে জটিল কিছু তো ন, গাছত উডা ফরের দে। না, আচ্ছা, আচ্ছা, সামালি যাও না, গম লাইবো। বড় গরি, বই যন সুন্দর গরি। দরুদ শরীফ ফরন, সালাতুন ইয়া। তইলে নমাজ ফরা ফরিবো দে ইবে, নমাজর মইধ্যে রসুল বাজা থাআ ফরিবো। আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু। এদ্দুর হইয়েরে থামো। অ মন খুলি, দিল খুলি, অ দুই নয়ন দি আঁর রসুলরে সামনে হাজির গরো। সামনে হাজির গরি, আঁর নবী আইস্যে মনে গরি যেত্তে সালাম উগ্গা দি ফেলাইবে, আসসালামু আলাইকা আইয়ুহান নবী। নবীরে যেত্তে সালাম দিবা, তোঁয়ার নামাজ ইয়ান আল্লাহর লামকানত কবুল অই যাইবো। নবী আইস্যে দে ইয়ান খিয়াল গরা ফরিবো না? আন তা'বুদাল্লাহ ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাকা। যুদিও বা আঁরা আল্লাহরে ন দেকি, আল্লায় আঁরারে দেখে। হঅ না? ইয়ান খিয়াল গরা ফরিবো। অ বাজান অল, বুড়ার ফজিলত বয়ান দি দে না, যার দাড়ি সাদা অই গেইয়ে গই, এইল্লে বুড়া অলরে আল্লায় কি রে সম্মান গরে। জোয়ান জোয়ান যুবক সাহাবি অল নবীরে প্রশ্ন গইল্লো, "ও রসুল, বুড়া অলরে দুনিয়াত ইজ্জত গরিবো, হবরত গেলে ইতারারেও সম্মান গরিবো বিলে হইতা লাইগ্গো। তো আঁরা জোয়ান হালে নমাজ দোয়া ধরি ফেলাইলাম দে, আঁরার হনো ফজিলত নাই নিয়া?" আঁরার জোয়ান অলে হদ্দে, হযরতে জিব্রাইল আলাইহিস সালাম, আল্লাহর জিব্রাইলে বয়ান দেদ্দে, হদ্দে আসমানত্তুন বিষ্টি ফরেদ্দে ফানি এগুন আঁই গনিত ফারি, কিন্তু যুবক অলে যেত্তে আল্লাহর জবিনত সইদা মারে, আল্লায় এত রহমত ঢালেদ্দে আঁই জিব্রাইলে গনিত ন ফারি। আসমানর বিষ্টি গনিত ফারি, জিব্রাইলে হদ্দে, যুবক অলে জোয়ান হালে যে ফোয়া নামাজ দোয়া ধরি ফেলাইয়ে, আল্লায় এত রহমত ইবার উদ্দি নাজিল গরে, ইবার রহমত এগুন আঁই কি গরিত ন ফারি। ইয়াল্লাই ও ভাই, জোয়ান হালে নামাজ দোয়া ধরি ফেলাইয়ো, ইজ্জতর দরজা গুন আলা দরজাত বাড়ি যাইবো গই। তইলে এক্কান দরকারি জিনিস হইলাম দে ইয়ান ফাঁচ অক্ত ফরা ফরিবো না? খালত, বিলত, কুলত, ফাআরত, জঙ্গলত, ইস্টিমারত, বোডত, সাম্মানত, যেডে থাইবা থাকো। অক্ত অই গেইয়ে গই। আল্লাহরে ডরাইয়েরে নিয়ত বাঁধি ফেলাইবা। যিন্দি ফরো ফরো, আদায় গইল্লে হাম অই গেইয়ে গই। হঅ না? কারি সাব অওয়া ফইত্তো ন, মুফতি সাব অওয়া ফইত্তো ন, শুধু আল্লাহরে ডরা ফরেদ্দে। আঁর নবীয়ে হদ্দে, আল্লাহরে ডরাইয়েরে যেত্তে জবিনত সইদা লাগাই দিয়ো, আল্লাহর জবিন ইয়ান তোঁয়ার ফক্কে সাক্ষী অই গেইয়ে গই। আল্লাহরে ডরাই জবিনত মারি দিলে আল্লাহর জবিন ইয়ান আঁরার ফক্কে কি অইবো? শুধু সাক্ষী অইবো ন, নামাজ ফরিদ্দে এই টাইমত হোয়ালত ধুল বালু ন বাজের না? ধুল বালু বাজেদ্দে। আঁর নবীয়ে হদ্দে, বাজেদ্দে গুন থকেনা ন ফেলাইস। হদ্দে কিয়া? হদ্দে ধুল বালু এগুন কবরত যেত্তে যাইবা গই, এই ধুল বালু এগুন কবরর লাইট হিসাবে জ্বলিবো। এগুন দি ডেকোরেশন গরিবো তোঁয়ার কবররে। নামাজ ফরিবা। হাইলের ফারত বিলের মাজত নিয়ত উগ্গা বাঁধি সইদাত ফরি গেইয়ে গই। মানুষ নাই, জন নাই, কেউ নাই, ন ফরি থাই গেলেও ডাক দইন্নে? ডরাই দে কারে? অবা হঅ না। আল্লাহরে ডরাই ফেলাইলে আল্লায় বন্দা ইবারে বেশি মহব্বত গরে। ভাই অল, মুরুব্বি অল, আল্লায় হদ্দে ইতে হাম এক্কান গরি ফেলাইল দে, না, মানুষ জন নাই, ইতে নিয়ত উগ্গা বাঁধিয়েরে আঁই খোদারে তার টাইম ন দিল। ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ কুল্লা ইয়াউমিন হুয়া ফি শান। আল্লায় হদ্দে, আঁই আঁর জাগাত অবস্থানত আছিলাম। এ বন্দা ইবে নিয়ত উগ্গা বাঁধি বিলের মাজে খালের ফারত নদীর সাইডে, ফাআরর সাইডে বান্দিয়েরে আঁই কুদরতর খোদার অকুদরতর নজর লাগাই দিয়ে, ইতাল্লাই তো আঁই আর দেরি গরি ন ফারি। نبئ عبادي أني أنا غفور رحيم। আঁই খোদা বড় দয়ালু, ইতে যেত্তে নিয়ত বান্ধি ফেলাইয়ে, আঁই আর দেরি গরি ন ফারি, فإني قريب। আঁই বন্দা ইবার ডাকত যাইগই, ইতে আত তুলনর উয়ারে উয়ারে আঁই আল্লাহ তার দোয়া ইয়ান কবুল গরা শুরু গরি। উচ্চ স্বরে কও সুবহান। ফরা ফরিবো না? আল্লাহ আঁরারে মুমিন হিসাবে কবুল গরো। জাগাত এক ভাইয়ের এক ভাই জাগা দন কম। হরকতে বরকত এক্কানা লড়ি চড়ি বইস্যো। জাগা এন্ডে দিও না। মানে গাড়ি ঘোড়া সিট ফাইলে ন ছাড়িবা দে। এন্ডে দও। আল্লাহ আঁরারে আশেকে রসুল বানো। আর এক্কিনি জোরে হন। আঁর নবী আজীবন কান্দিল না আঁরাল্লাই? রসুল, আল্লাহর পেয়ারা মাহবুব নবী শুধু উম্মত কই কই কান্দিল দে। একদিন মসজিদে নববীর সাহাবী অল, আঁর নবী নামাজ দোয়া ফরি হঠাৎ গরি হডে গেইয়ে গই। গেইয়ে গেইয়ে একদিন, দুই দিন, তিন দিন অই গেইয়ে গই। আঁর রসুলরে তোয়াই ফা ন যার। সাহাবী অল তে রসুলর কলিজার টুকরা। সাহাবী অলত্তে ছুটি গেইয়ে গই, আঁর নবী হঠাৎ গরি হডে গেল গই? আল্লাহর পেয়ারা মাহবুব নবী, আঁর নবী হঠাৎ গরি হডে গেল গই? খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহর কলিজা ফাডা কাঁদানি আই গেইয়ে গই। আইয়েরে বেড়াই ধরি ফেলাইল হযরত উমর ইবনুল খাত্তাবরে। হযরত উমরে হদে, কাইন্দে কা লাইগ্গো? ও ওমর, আঁর রসুলরে তো তোয়াই ফা ন যার। মনে কাফের অলে আক্রমণ গইল্লো নি, আঁর রসুলর হনো জানর উদ্দি আঘাত গইল্লো নি। এহন তো মুনাফেক কাফের অল চারিমিক্কা ঘিরি লইয়ে, আঁর রসুলরে হনো আক্রমণ গইল্লো নি। এইল্লা গইত্তে ন গইত্তে হযরত উমর আর দেরি ন গরে। আবু বকর সিদ্দিকরে লইয়েরে আগাগোড়া মদিনার অলিতে গলিতে আঁর রসুলরে তোয়া শুরু গইল্লো। হনো মিক্কা দেহা ন ফার। শেষ পর্যায়ে বারে বারে যাইতে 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 বউত দূরে গেইয়ে গই। এক্কান খোলা ময়দানর ফাশে দেহা যার দে উগ্গুয়া মানুষত্তু ফুছার লদ্দে, ওবা, এনে আঁর রসুলরে তোঁয়ারা চোগে দেইক্কো না? ইবা উগ্গুয়া রাখাল মানুষ, ইবা এডে ফাআরে ফর্বতে তাআ দে মানুষ, ইবা হদ্দে এডে উগ্গুয়া খুব সুন্দর চেহারাওয়ালা উগ্গুয়া আল্লাহর জিনিস দি নিয়ামত দেহা যার। ইবারে দেইলে মানুষর মন খুশি অই যায়গই। ইবা আজি 3 দিন অইতে সইদাত ফরিগিয়ে দে, আঁরার উট ঘোড়ায় ফইজ্জন্ত হানা ন হার, শুধু উম্মত হই হই ইবা হাঁদের। হদিন? হঅ না? উম্মত হই হই হাঁদের। رب هب لي أمتي। আবু বকর সিদ্দিক রাদিয়াল্লাহু যাই আঁর রসুলর কদমত বাজিল, রসুল, আর ন কাইন্দন, অনে সর মোবারক তুলন, আজীবন শুধু উম্মত হই হই কান্দিবেন না? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে ধইল্লো, ও রসুল, সর মোবারক উডন। আঁর নবী ন তুলের। হযরত ওমরে হদ্দে, রসুল, অনে মাথা মোবারক তুলন। ন তুলের, উম্মত হই হই কান্দের। আবু বকর সিদ্দিক আর বরদাশত গরি ন ফারি আঁর রসুলরে হোয়া শুরু গইল্লো, ইয়া রাসূলুল্লাহ, জীবনত আঁই ফইল্লে অনর আতত কলমা ফরগি, আঁই আবু বকর সিদ্দিক জীবনত যা নেকি গরগি, যুদি সোয়াব যুদি এগুন আল্লাহর দরবারত কবুল অই থাকে দে অয়, আঁর সমস্ত জিন্দেগির নেকি বেয়াগ্গুন আঁই অনর উম্মত অলল্লাই দি ফেলাইলাম। হযরত উমর হতা ইয়ান হইলো, ও রসুল, আঁই যা যুদি ফজিলত গরি থাকি, আঁরে যুদি আল্লায় কবুল গরি থাকে, যা কিছু গরগি এগুন আঁই অনর উম্মত অলল্লাই, ওবা হঅ না, দি ফেলাইলাম। আল্লাহর পেয়ারা মাহবুব নবী মাথা মোবারক ন তুলের, কাঁদনতেই আছে, رب هب لي أمتي। আজীবন উম্মত হই হই কাইন্দে দে। এই উম্মত অলে যুদি রসুলর বিরোধিতা গরে, শান্তি ফাইয়ুম না? ও ভাই অল, ও মুরব্বি অল, কাঁদানি যেত্তে আঁর নবীর থামাই ন ফারে। হযরত আবু বকর সিদ্দিকে মনে মনে চিন্তা গইল্লো, এই নবীরে তুলিত ফাইত্তাম ন। আঁর নবী ছোড বেলা অইতে ফালি তুলি বড় গরি দে উগ্গুয়া ফোয়া আছে, যিবারে রসুলে বেশি মহব্বত গরে, ইবা অইলদে হযরত আলী। হদ্দে, মওলা আলী শেরে খোদারে ডাকো। তোয়াইতে তোয়াইতে হযরত আলীরে ডাকি আনিল। মওলা আলী শেরে খোদা রসুলর কদমত ফইল্লো, ইয়া রাসূলুল্লাহ, উডি যন। অনে আজি 3 দিন অইতে যেভাবে কাইন্তা লাইগ্গন, আঁই আলীয়ে বরদাশত গরিত ফাইত্তাম ন। ছোডবেলা অইতে অনে আঁরে ফালি তুলি বড় গরিগন, আঁরে যুদি অনে কবুল গরি থাকন, এই 7 বছরগি অথবা 10 বছরগি আঁই কলমা ফরগি দে ছোড ফোয়ার মইধ্যে, আঁই যুদি কবুল অই থাকি, আঁর যা জিন্দেগির ফজিলত অইয়্যে আঁই বেগ্গুন অনে রসুলর উম্মতল্লাই দি ফেলাইলাম। আঁর নবীয়ে তবুও মাথা মোবারক ন তুলের, শুধু হাঁন্দে রাজি। 3 দিন অইতে হযরত আলী হদ্দে, আর বরদাস্ত গরিত ফাইত্তাম ন, আঁর রসুলরে শান্তি গরিত ফারিবো দে ইবার কেউ ন, ইবা অইলদে ফাতেমা। ইবা অইলদে ফাতেমা ছাড়া আঁর রসুলরে কেউ শান্তি গরিত ফাইত্তো ন। তাড়াতাড়ি খবর হইলো ফাতেমারে, আজি অনর আব্বা রসুল 3 দিন অইতে হাঁন্দের দে উম্মত হই হই। হঠাৎ গরি মা ফাতেমা সইদাত ফরি গেল গই। অবুক, আঁর আব্বা হনো মিক্কা গেলে আঁই ফাতেমারে একবার হই যাও মা, আঁই আই। আর সফরত্তুন আইস্তো, 3 দিন, 8 দিন, 15 দিন বাদেও যুদি আঁর নবী যুদ্ধত্তুন সফরত্তুন আইস্তো, আগে নিজর ঘরত ন গল্লে অইতো, আগে ফাতেমার ঘরত গল্লে অইতো। হার ঘরত? আজি আঁর আব্বা 3 দিন অইতে দেহা যায় ফাতেমার ঘরত গলি যাইতো গই, নিজর ঘরত ন যাইতো আঁর নবী। সাহাবায়ে কেরাম অলে জিজ্ঞাস গইত্তো, "রসুল, আজি এতদিন বাদে ক্লান্তি অই আইস্যন, আগে নিজর ঘরত ন যাইবা, আগে ফাতেমার ঘরত কিল্লাই যাইতা লাইগ্গো?" আঁর নবী উত্তর দের, ও সাহাবী অল, আঁই রসুলে যিয়ান দেকি, إني أرى ما لا ترون। আঁই নবী যিয়ান দেকি, ইয়ান তো তোঁয়ারা ন দেইকতা লাইগ্গো। আল্লায় আঁরে ডাকি হদ্দে, ও রসুল, আঁই দীর্ঘক্ষণ ফইয্যন্ত ফাতেমারে নজর দি, কুদরতর নজর দি চাইলই। এহন অনে রসুল আইস্যন, অনে রসুল এক্কানা ফাতেমারে চাই আইয়্যো। উচ্চ স্বরে হঅ সুবহান। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যাইয়েরে আঁর রসুলর কদমত ফইল্লো, ইয়া রাসূলুল্লাহ, ও আব্বাজান, আঁই অনর ঘরর ফইল্লার মাইয়্যা। মা খদিজা রাদিয়াল্লাহু তাআলা আনহাত্তে আঁর নবীত্তে চারুগ্গা মাইয়্যা আছিল। হউয়া? জোরে হঅ না। চারুগ্গার মইধ্যে ফইল্লার মাইয়্যা অইলদে ফাতেমা, জয়নাব, উম্মে কুলসুম, রুকাইয়া। হজন? চাইরজনর মইধ্যে ফইল্লার মাইয়্যা আছিল দে ফাতেমা। মা খদিজাত্তে চারুগ্গা মাইয়্যা অইয়্যিল, দুয়া ফোয়া অইয়্যিল কাসেম, তাহের, আর দুয়া ফোয়া অইন্য স্ত্রীর ঘরত অইয়্যিল। তাড়াতাড়ি মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর রসুলর কদমত বাজি গেল গই। ও রসুল উডন, ও আব্বা রসুল, আজীবন এইল্লা শুধু হাঁদনত থাইবা দে না, বাফে হাঁদিলে আর মাইয়্যায়ে শান্তি ফাইবো না। আব্বা উডন, আঁই ফাতেমারে যুদি আল্লায় কবুল গরি থাকে, আঁই যা নেকি গরগি বেগ্গুন অনর উম্মত অলল্লাই দি ফেলাইলাম। এগুন বুঝত আইয়ের না? বড় দরকারি জিনিস। ইসলাম ইয়ান এনে ন আইয়্যে, আঁর নবী শুধু আজীবন উম্মত হই হাঁন্দে দে। মাথা মোবারক তুলি আইজো ন উডে। ফাতেমা হদ্দে ন তুলে। শেষ পর্যায়ে ফাতেমা সইদাত ফরি গেল গই। ও রসুল, তুলিবা না ন তুলিবা? আঁই কি বরদাস্ত গরিত ফাইরগুম না? অনে আব্বা রসুল এভাবে হাঁদিলে আঁই ফাতেমা বরদাস্ত গরিত ফাইত্তাম ন। আঁর দুয়া ছোড ছোড ফোয়া আছে, হাসান হোসাইন। আঁই তো আর বরদাস্ত গরিত ন ফারি, এই ফোয়া দুনুয়া আঁই অনে রসুলর উম্মত অলল্লাই কোরবানি গরি দিলাম। আঁর নবী, ফাতেমায় হদ্দে, আঁর ছোড ছোড ফোয়া দুনুয়া, আর যেত্তে অনে মাথা মোবারক ন তুলিতা লাইগ্গন, আঁর হাসান হোসাইনরে অনর উম্মত অলল্লাই কোরবানি গরি দিলাম হইতে আঁর নবী মাথা মোবারক তুলি মাত্তর ফাতেমারে বেড়াই ধরি ফেলাইলো। ও মা ফাতেমা, কি গইল্লা, কি গইল্লা, কি গইল্লা? একবারে দিলা দে দিলা, কইলজার বডু ছাড়ি দি ফেলাইলা। ইয়ান তো আল্লার দরবারত কবুল অই গেইয়ে গই। এনে ন আইয়্যে ইসলাম ইয়ান, বড় হষ্ট অইয়্যে। আঁরা তো মানা ফাই দে। আরবর জবিনত আঁর রসুলে যেত্তে সইদা মাইত্তো, কাফের অলে আঁর নবীর ফিডর উদ্দি উডর বোঝাই তুলি দিতো, উডর ভারাল তুলি দিতো। আঁর নবী তো বরদাস্ত গরি থাই যাইতো দে, অবুক একদিন না একদিন উম্মত অলে আঁরে চিনিত ফারিবো। উহুদর ময়দানত আঁর রসুলর দন্দান মোবারক শহীদ গরি ফেলাইয়্যে। মালেক বিন সিনানে হাত বাজাইয়েরে গাল বাজাই রক্ত বেগ্গুন খাই ফেলাইয়্যে। আবু তালহা হদ্দে, আঁই রসুলরে ফিছুদি ধরি রাইক্কি, আঁর ফিডত কমপক্ষে 10র উদ্দি তলোয়ার লাইগ্যে, তবু আঁই রসুল ন ছাড়ি। উচ্চ স্বরে হঅ সুবহান। তাইফর ময়দানত আঁর নবীরে বৃষ্টির মতো ফাত্তর মাইরগে, তবু আঁর নবী বদদোয়া ন গরে, একদিন না একদিন উম্মত অলে আঁই রসুলরে চিনিত ফারিবো, আঁই নবীর লাই কান্দিবো। উঁচু স্বরে কও সুবহান। তা 60 বছর জিন্দেগি শুধু রসুল উম্মত কই কই কান্দিল দে। এইল্যা উম্মত অলে যুদি শুক্কুরবার আইলে, এইল্যা মজলিস গরি এক্কানা গরি যুদি নবীরে সালাম দঅ দে অয়, আঁর নবী মদিনাত্তুন খুশি অই যাইবো। কইবো, আঁই মিন্নত গরি দিয়ান শান্তি অইলাম। আঁর উম্মত অল দে আঁরে ন ভুলে। আজিয়া পৃথিবীর এক প্রান্তত যাইলেও আঁই রসুলরে তো আঁর উম্মত অলে ন ভুলে। মন খুলি দিল খুলি আঁই রসুলর উদ্দি দরুদ শরীফ পড়ার, ইয়ানত্তুন বড় পাওয়া আঁই নবীর আর কিছু নাই। হবা জানো, শান্তি লাননি? এগুন দরহারি জিনিস। আল্লাহ আঁরারে আশেকে রসুল বানাও। আরো জোরে কও না। আজি ইসলাম মান ফাইলাম দে বাংলা। কারবালার জমিনর বালু পর্যন্ত হু হু গরি হাঁদের, হায় হোসাইন, হায় হোসাইন। হাঁদের দে। আজি রক্তর বন্যার বিনিময়ে আজি ইসলাম ইয়ান তাজা গরি দিয়ে দে। এনে এনে ন, বড় কষ্ট অইয়ে না? ওবা জোরে কও না। আঁরা একদম মানা ফাই দে না। আল্লাহ মৃত্যুর আগ পর্যন্ত আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরো। সালাতুন ইয়া। সাল্লি আলা রাসূল। সাল্লি আলা হাবিবিনা। সাল্লি আলা করিম। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা, মদিনার। অনরা মানুষ অনুপাতে আবাজ অন না? মানুষ অনুপাতে আবাজ অন না? ন দিন ইতারা হর। তো ফান গইত্তাম কইলাম দেরি। এই মিলাদ শরীফ কেউ যুদি আত দিন্নর ঘুমা থাকি তো বিরানির বাতি ইবা টানি লই ফেলিবো। আত দিন্নর ঘুম অইলে কদা নাই, এইল্যা বেশ বুলি ন ঠারিস। বাত তো ইন্দি ফেলা। দরুদ শরীফ পড়তে আলসি গইত্তে লাগবো। বড় গরি করো। সালাতুন ইয়া। মদিনার গোলামি, ও মদিনাওয়ালা। আরে বড় গরি কও না, মদিনার গোলামি, ও মদিনাওয়ালা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা, সঠিক ঈমান পেল তারা, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। আর জোরে, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে পাবো মোরা, ভাঙ্গা তকদির জোড়া লাগাই দে, ও মদিনা। আর জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়ন মণি, মা ফাতেমা জগতের খনি। পেয়ারা নবীর নয়ন মণি, হাসান হুসাইন জগতের খনি। শেরে খোদা আলীর সদকা দে, ও মদিনাওয়ালা। আর জোরে, মদিনার গোলামি। পেয়ারা নবীর নয়ন মণি, চার খলিফা জগতের খনি, সাহাবার মতো আশেক বানাই দে, এ মদিনার গোলামি। সিহাহ সিত্তার ছয় ইমাম, কিতাবেতে তারই প্রমাণ। পেয়ারা নবীর রশি ধইরাছে, ও মদিনাওয়ালা, মদিনার গোলামি। এ মদিনার গোলামি। চাইর মাযহাবের চাইর ইমাম, পেয়ারা নবীর রুহের জান, জটিল মাসলা সমাধান দিয়াছে, ও ইমাম আজম, মদিনার গোলামি। এ মদিনার গোলামি। বগদাদের জমিনেতে গাউস পাক শুয়ে আছে, অলি আল্লাহর টিকেট ধরাই দে, ও আব্দুল কাদের, মদিনার গোলামি। এ মদিনার গোলামি। কইও। মদিনার গোলামি। আজমিরের জমিনেতে খাজা বাবা শুয়ে আছে, পেয়ারা নবীর খুশবু খাই দে, ও খাজা বাবা, মদিনার। আরো জোরে, মদিনার। শাহিনশাহে সিরিকুটি, বেলায়তের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ, মদিনার গোলামি। এ মদিনার গোলামি। বেরলভের জমিনেতে আলা হযরত শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও আহমদ রাজা, মদিনার গোলামি। এ মদিনার গোলামি। গাউসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, এক নজরে অলি বানাই দে, ও হযরত কেবলা, মদিনার গোলামি। এ মদিনার গোলামি। হাটহাজারীর রাস্তার পাশে শেরে বাংলা শুয়ে আছে, নবীর প্রেমে জীবন দিয়াছে, ও শেরে বাংলা, মদিনার গোলামি। এ মদিনার গোলামি। আমির ধন খালা সোনা, হযরতের রুহের হাজিনা। আমির ধন খালা সোনা, হযরতের রুহের হাজিনা। এক নজরে তকদির চমকাই দে, ও হযরত কেবলা, মদিনার গোলামি। এ মদিনার গোলামি। কুতুবদিয়ার জমিনেতে গাউসে মুখতার শুয়ে আছে, এক নজরে তকদির চমকাই দে, ও বাবাজান কেবলা, মদিনার গোলামি। এ মদিনার গোলামি। মদিনার গোলামি। সালাতুন ইয়া। আলহামদুলিল্লাহ। অলি আল্লাহর বাতার লই দিয়েরি। আল্লাহর অলির বাতাস লইলে উম্মত অলর তকদির ফরিবর্তন অই যায়। আরো জোরে কও না। আরো বাড়াইত ফাইত্যে? আবাজ হম ন গরিবো। আবাজ বাড়ানত থাইক্কো। কিছুদিন আগে না বিশ্বকাপের বল খেলা গিয়ে। আঁরা রাইতের 1টা 2টা বাজে মিলাদত্তুন যাইদ্দে, বউত বুড়া মানুষ, এসপিআর ডেট গিয়ে গই দিল দে, বুড়া চার দোয়ানত আগরাত। আতিকে গোল কই ডাক মারি গিয়ে, টুলুত্তুন ছিতে গিয়ে দিল না। শুধু এন্ডে না ঠান্ডা অই গেলে অইবো না। বড় গরি গরি রসুলর উদ্দি দরুদ শরীফ পড়ি। أن من تاجر إلى الله فقد ربحت تجارته. জগতর ব্যবসার লাভও আছে, লসও আছে। এ রসুলর মাহফিলত চিল্লাইবে দে, লাভ ছাড়া জিন্দেগির লস অইতো না। আর এক্কানা জোরে কন। আল্লাহ আঁরারে আশেকে রসুল বানাও। আরো জোরে কন। তইলে আঁর নবী বউত কষ্ট গরি উম্মত অলর লাই কাইন্দে দে, মা ফাতেমা হাসান হুসাইনরে কোরবানি দিয়েরে ইসলাম জিন্দা গরিয়ে। উচ্চ স্বরে কও সুবহান। বইয়ন, বলা ফোকা হঁরার দে না? হঁরাইতো না বইয়ো। উনর দরুদ শরীফ পড়ে উনত্ত। আঁর রসুলর শরীল মোবারকত হনোদিন মশামাছি ন বইস্তো, শুধু একমাত্র মধুফোক বইস্তো দে। আঁর রসুলর শরীল মোবারকত হনোদিন মশামাছি, কিয়া মশামাছিত্তে ফুছার লইয়ে, আঁর নবীত্তে প্রশ্ন গইল্লো দে, মশামাছি উন ন বইয়ের কা? আঁর নবী হদ্দে, ফায়খানা ফেস্রাবত বিভিন্ন জাগাত বইয়ে দে, আঁই নবী তো পবিত্র। পবিত্র নবীর শরীলত, মশামাছিয়ে জানে দে আঁর নবীর শরীল পবিত্র, আঁরা বইয়ন ইয়ান বেমানান। ইয়াল্লাই মশামাছি আঁর নবীর শরীলত ন বইস্তো, মধুফোক আঁর রসুলর শরীলত বইস্তো, কারণ মধুফোক বলে হনো বাগানত্তুন যদি ফুলত্তুন রস আনি আনি আঁর নবীর উদ্দি দরুদ শরীফ পড়ি পড়ি আইস্তো দে, এখন বাসাত আইস্তে আইস্তে মধু অই যাইতো। আল্লাহ। আল্লাহ আঁর বাজানরে ইমান সালামত মৃত্যু গরক। দোয়া লই ফেলাইয়ে। এইল্লা স্লোগান অনরা তো ভোট দিবার লাই চাই লইয়ো দে। ইবা তো মিলাদুন নবী সারগি দে, তোঁয়ারা এহন তো ইলেকশন আইয়ের। চিল্লাইয়েরে গালদি ফেনা বার গরি অফিসত্তুন টিঁয়া আদায় গরিবার লাই। হাম লও না, ভালা হামত্তুন কিছু স্লোগান দিলে না, লাভ অইবো, ফজিলত অইবো। আল্লাহ বুঝিবার তৌফিক দান গরক। তইলে মশামাছি আঁর নবীরে চিনতো? হঅ না। বইত্তো দে কি? হঅ না। আহা। আল্লাহ আঁরারে আশেকে রসুল বানাও। ইয়াল্লা মধু ফোক ইবে লস লইয়ে দে, মধু লইয়ে দে ন। বাগানত্তুন লইয়ে দে কি? লস। ফরিগে দে কি? দরুদ শরীফ। লস এগুন লই ফরিগে দে কি? বাসাত আইয়ন ফইজ্জন্ত দরুদ শরীফ। এ দরুদ শরীফ ইয়ানর ফজিলতে বাসাত আইস্তে আইস্তে লস এগুন মধু অই গিয়ে দে। ভোঁরা বইস্যে। হড়ে? ইবা লস টাইন্যে। মধু অইয়ে না? বিষ অই গিয়ে। এই চঅ। উইবার গুয়া মধু অইয়ে, নবীর মহব্বতে কি ফরিগে? আর ইবে লস টাইন্যে, কিছু ন ফরে, গুরুত্ব ন দে। ইয়াল্লা এলম, মাদ্রাসাত বিয়াগ্গুনে ফরে, আঁরা ফরি, তারা ফরে। কিন্তু ইবারে তো লইয়েরে এন খুশবু তোয়াদ্দে, নবীর শান মান হুন্দি হইয়ে, আল্লাহর অলির শান মান হুন্দি হইয়ে, ইন্দি তোয়াইতে তোয়াইতে ইবার গুয়া মধু অইবো অই লইয়ে, ইবার গুয়া বিষ অইবো অই লইয়ে। ইয়াল্লা এলম তো ভাগ অই গিয়ে। হঅ না। উগ্গুয়ার গুয়া মধু অই গিয়ে, আর উগ্গুয়ার গুয়া, ইয়াল্লা يضل به، يضل به كثيرا. হদুয়া এলম ফরিয়েরে বরবাদ অই যাইবো। এলম ফরি ধ্বংস অই যাইবো, নিকৃষ্ট মানুষ অই যাইবো গই। কারণ কোরআন হাদিস ফরিয়া তো বরবাদ অই যাইবো গই। ইয়াল্লাই দাড়ি টুপি ফরি দে কি বড় বড় মুফতি সাব মনে ন গরিবো, ইবার ভিতর হুব্বে রসুল আঁর নবীর মহব্বত আছে নি চা ফরিবো। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানাও। আঁরা এহন আঁই কিয়রে গাইল ন দি, আঁত্তে অভ্যাস কম। উগ্গুয়া ফোয়ারে মাদ্রাসাত বাফেত্তে লেখাপড়া নাই। বাফেত্তে? হাতিক্কে নিয়ত গইল্যে দে উগ্গুয়া ফোয়া অইলে ইবারে আঁই মাদ্রাসাত দিয়ুম। কমপক্ষে বংশর বাত্তি অইবো। আঁই মরি গেলে কমপক্ষে আঁর কবরগান জিয়ারত গরিবো। আঁর মা বাফর কবরগুন। ফোয়া উগ্গা অইয়ে ফোন ফইন্না মিক্কে। আঁর ফোয়াবোরে মাদ্রাসাত দিয়ুম। চার দোয়ানর ঢাকত আই ফুছার লদ্দে, ভাই, আঁর ফোয়াবো মাদ্রাসাত দিলে, হন মাদ্রাসাত দিলে বড় গাম অইবো? হদ্দে সুন্নি মাদ্রাসাত্তুন উতারার মাদ্রাসার ফরা এক্কানা হরা মিক্কে। তই তো হদ্দে ভালা না, উইতে তালত বাজি গলাই দিল দে, হরা ফরাত। ইবা কয়েক বছর ফরি ফোয়া ফোন ফইন্না মিক্কে অইয়ে, বাড়িত আইছে ছুটিত। বাফে হদ্দে, ফুত আইস্যস দে বড় গাম অইয়ে, তোরে দেকি খুশি অই। আজি আঁর বাফর ফাতিয়া দির, এক্কানা বইয়েরে উজু কালাম বানাই কিছু দোয়া দরুদ ফর, কবরস্থানত যাই বাফর দুনুজন এক্কানা জিয়ারত গরিবো, এক্কানা কাম্মান গরিত ফারো নি চা। ফোয়া ইবা গিয়ে কিনি ফোন ফইন্না মিক্কে, ও বা, তো কি? আঁরার বড় হুজুরে কইয়ে দে কিতাবত নাই। উইতে তা গরাত, হদ্দে আঁই এক্কানা বিয়াস্ত হাঁড়া কুড়া ফাইবার খিয়াল আছিল দে, ইয়েন তো এই ফুতে খাই ফেলাইয়ে। যিয়েন এক্কানা ফাইবার টাইবার খিয়াল আছিল, ইয়েন এই ফুতে কাম গরি দিয়ে, আঁরে হনে কইয়ে ইতারে মাদ্রাসাত দিতো। কাম গরি দিয়ে। আইজো কিছু ফরিগে না, কিছু দেইক্কে না। ইতে ফতুয়া বাফরে দি ফেলাই দে। বাফে হদ্দে আঁরে হনো বিয়াস্তর হাঁড়া কুড়া এক্কানা ফাইবার খিয়াল আছিল, ইনি ফুতে খাই দিলি ইয়া। আহা, খবরদার। ভালা জিনিস অল্প অইলেও ভালা। ভালা জিনিস অল্প শস্য, ভালা গরি গইস্য। হরা গরি টাইনতে টাইনতে বিলের মাঝে লামি ন যাইস গই। ইয়াল্লা যা গরা ফরে, মন খুলি গরিবে, মহব্বত লই গরিবে, ইয়ানে শান ইয়ান বার অই যাইবো গই। ফাআরত ফরি লই দুবা ওয়াজ গরনিবে। নবীর লগে হনোদিন face to face দেখা ন অয়, জুব্বা দি ফেলাইল দে কারে? এইসে হন নি? কেয়া তুনারে ফা, দামি মানুষ কি ফাআরত ন আছিল নে? এডে আরবের বাজারত, মার্কেটত ইয়াত্তুন দামি মানুষ। ইবা ফলাইয়েরে ফেল দে না। দের তো দের। আবু বকর সিদ্দিকরে ন দের। হযরত উমর, হযরত মওলা আলী শেরে খোদারে দের দে দের নবীয়ে। ধর, ইবা জুব্বা দে যে লেলে জুব্বা ন, নবীর আরো বউত জুব্বা আছিল। কিন্তু এই জুব্বা উয়ার এক্কান বড় ফজিলত, এই জুব্বা উয়া আঁর রসুল বেশি ব্যবহার গইজ্জিল। এই জুব্বা উয়ার মধ্যে জান্নাতি খুশবু বার অইতো। ইবা দি ফেলার দে। দের তো দের, মান লাকিয়াহু মিনকুম ফালইয়াস্তাগফির লাকুম। জুব্বা উয়া আতে আতে দিবে, আঁর গুনাগার উম্মতর গুনাহ মাফ চাই লইবে। হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা না গরি দিয়ে। ও রসুল, এমন কি কইতে লাইগ্গো? কি গুনাগার উম্মতর গুনাহ মাফ চাইতাম ইবার কাছে যাইয়েরে? অনে নবী ন না, অনে ন উম্মতর গুনাহ মাফ চাইবেন। আল্লাহর পিয়ারা মাহবুব নবী, ও উমর, আঁই যাইবার কালে আঁরে বউত সুন্দর প্রশ্ন গরি ফেলাইলা। ও উমর, ওয়াজ গরনিল্লা আঁর লগে হনোদিন face to face দেখা ন অয়। কিন্তু ওয়াজ গরনি ইবা এত দেওয়ানা আঁই রসুলরে গরি ফেলাইয়ে, এত দেওয়ানা খোদার কুদরতত ঝাপ মাইরগে। আল্লাহত্তে যুদি ওয়াজ গরনি যুদি আতিক্কা হঅ দে অয়, আল্লাহ আসমান্নান তরাতরি নামাই দঅ। আল্লাহ এক মুহূর্ত দের গইত্তো ন, আসমান ইয়ান নামাই দিবো দে। কারণ ওয়াজ গরনির উদ্দি আল্লাহ এইল্লা সন্তুষ্ট অইয়্যে, এইল্লা সন্তুষ্ট অই গেইয়্যে দে ওয়াজ গরনি আঁই রসুলর লাই ফল অই গেইয়্যে গই। মান ইউতিইর রাসূল ফাকাদ আতা আল্লাহ। আঁর নবী যার উদ্দি সন্তুষ্ট অই যাইবো গই, আল্লাহও তার উদ্দি সন্তুষ্ট অই যাইবো। ওয়া মা আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। আঁর নবী হাঁ হইলেও শরীয়ত, না হইলেও শরীয়ত। আঁর নবী হদ্দে আজিয়া নামাজ জোহরর গুয়া ফরা ফইত্তো ন, আল্লায়ও হদ্দে ফরা ফইত্তো ন, আঁর নবী হই দইয়্যে। ইয়ানরে হদ্দে শরীয়ত। জুব্বা দি ফেলাইল দে কারে? কে আন্ডে সাহাবি আর ন দেখে? হঅ না। ইবারে কে দি ফেলাইল? বাইর গেই, বাইর গেই। হঅ। তিনবার ফেলাই হদ্দে, তিনবার। হবার? একবার ফেলাই দিয়ে আল্লাহ হদ্দে, জিবরাইল চাইলে ইস দেনা তুলি দেছো না। আঁর নবীর লাই ইবা ফল অই গিয়ে দে বাইর গর দে। তুলি দে। একবার ফেলাই আবার উডের, একবার ফেলাই আবার উডের, হবার? তিনবার যেত্তে দাঁতে গুন তুলি দিবার খিয়াল গরগে, ওয়াজ গরেনি বলে আসমান উজু ডাক মারি হদে, আল্লাহ, দাঁতে গুনান নইদ্দো, জাত যুদি দি ফেলো দে দলিল থাইকতো ন। আঁই রসুলুল্লাহ যে দাঁতে গুন উহুদর ময়দানত উগ্গা ফরিগে দে 3200 ভাই ফেলাই দে। কিয়ামতর দিন বেশ কিছু দেখাই ন ফাইল্লো, এই দাঁতুন নাই দে ইয়ানর দলিল আঁর নবীরে দেখাইত ফারি গো। আল্লাহ। عاشق ان کا ایسا بنو، تم حضرت جیسا اویس قرنی بنے۔ সুবহানাল্লাহ। عاشق ان کا ایسا بنو، جیسے حضرت اویس قرنی بنے۔ پیارے نبی ایک دانت پر۔ সুবহানাল্লাহ। উহুদর ময়দানত উগ্গা ফরিগে দে, ইবা ভাইঙ্গে দে 3200, হইবা না হইবা বললো। پیارے نبی ایک دانت پر وہ 32 گھرانہ بھول گئے، آہا، بھول گئے۔ আরো জোরে হন। আশেক, আশেক বনা ফরিবো, মহব্বইত্যা বনা ফরিবো, তারফরে হামে উন অইবো দে। নইলে এন্ডে হনো হাম নাই, হনো এবাদত নাই। এবাদত ইয়ান অইলো রসুল বাজা থাআ ফরিবো, যিয়ান গরা ফরিবো ইয়ান রসুল বাজা থাআ ফরিবো। তারফরে ইমানদারর হাতারত যাইয়েরে ফোঁছি যাইত ফারিবো। আরে কিনি জোরে হন। এ ন হাই ন দাই বউ ফোয়া ফাল্লি দে, সম্পত্তি জোড়াই দে, বিল্ডিং বাঁধি দে, chairman, member, MP, মন্ত্রী, প্রাইম মিনিস্টার, আমেরিকার প্রেসিডেন্ট অই দে এরি। কবরত যাইবো না? একমাত্র কবরর মইধ্যে আঁরার উঁয়ারে যাইবো না? কবরর মইধ্যে ফাইবো দে একমাত্র রহমতর নবীরে। কে আরো জোরে হঅ না। ইয়াল্লাই আজীবন নবী হই হই কাঁদা ফরিবো। নবীল্লাই কাঁদিলে রসুল আঁরাল্লাই কাঁদিবো। পৃথিবীর হনো উগ্গা প্রান্তত্তুন যুদি হনো উম্মতে যুদি আঁর রসুলরে উগ্গা সালাম দিয়ে দে অয়, পৃথিবীর হনো প্রান্তত্তুন আজিয়া মাথার জবিনত্তুন যুদি এ রসুলর উদ্দি দরুদ শরীফ ফইত্তা লাইগ্যো দে, আঁর নবী উনের না? ওবা উনের না? الأنبياء أحياء في قبورهم وهم يصلون. শুধু উনে দে ন, আঁর নবী জিন্দা আছে, টাইমলি নামাজ ফরনত আছে, আল্লার লগে হতা হঅনত আছে। হদে হনো উম্মতে যুদি পৃথিবীর হনো প্রান্তত্তুন যুদি আঁর রসুলর উদ্দি উগ্গা দরুদ শরীফ ফরিগে দে অয়, উগ্গা নবীরে সালাম দিয়ে দে অয়, আঁর নবী হদ্দে, আঁই আঁর রওজাত বরদাশ গরি ন ফারি, আঁই রওজাত্তুন পৃথিবীর প্রান্তত আঁই উম্মত ইবার চেহারা মোবারক চাই থাকি। আহলে মুজতাবা ওয়ারাফাহুম, উম্মত ইবার চেহারা ইয়ান আঁর নবী চাই থাকে দে চেহারা ইয়ান উম্মতর। কিয়ামতর দিন উম্মত ইবার চেহারা ইয়ান ধরি আল্লার জান্নাতত আঁর নবীর লই থাইবে। বউত বড় ভাগ্যবান আঁরা অনরা। আল্লাহ আঁরারে আশেকে রসুল বানাও। রবিউল আউয়াল আইয়ের না? জুলুস গরা ফরিবো না? হনো বিরোধিতা আছে না? খবরদার, জুলুস গরিবা, হনোদিন বিরোধিতা ন গরিবা। আওলাদে রসুল তৈয়ব শাহ হুজুরে হইয়ে দে, یہ جلوس میں پیارا رسول حاضر ہے۔ এই জুলুসত আঁর নবী আইস্যে, কারণ জুলুস ইবা আল্লায় হদ্দে فليفرحوا هو خير مما يجمعون. একালা ন আইট্টো, দলা বাঁধি এক্কানা সুন্দর গরি আঁর নবীরে ডাকিয়েরে স্লোগান দিয়েরে যেত্তে উনাই দিবা, ও জগৎবাসী চাইল, এত্ত নবী কেন আঁরার নসিবে ধইল্লো। দরুদ শরীফ ফরি ফরি যেত্তে গোডা জগতরে উনাই দিবা, আঁর নবী মদিনাত্তুন খুশি অই যাইবো। নূর নবী এসেছে, নূর নিয়ে এসেছে, নূর নবী নূর নিয়ে এসেছে। সেই নূরেতে সারা জাহান আলোকিত। আর সেই নূরেতে সারা জাহান আলোকিত হয়েছে। বলো আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। আরেক্কানা জোরে ফরো না, হইলজা ঠান্ডা অই যাইবো গই। নূর নবী, নূর নিয়ে, নূর নবী, নূর নিয়ে, সেই নূরেতে সারা জাহান, আর সেই নূরেতে সারা জাহান হয়েছে। বলো, আসসালাতু ইয়া রাসূলুল্লাহ, আসসালাতু। মা আমেনার ঘরে দেখো নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত। হাওয়া বিবি এসেছে, মারিয়াম বিবি, হাওয়া বিবি, মারিয়াম বিবি, মা হাজেরা, মা আসিয়া, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। নূর নবী, নূর নিয়ে, নূর নবী, নূর নিয়ে, সেই নূরেতে সারা জাহান আলোকিত। হে বলো, আসসালাতু, আসসালাতু ওয়াসসালামু আলাইকা। नूर वाला आया है, नूर लेकर, नूर वाला नूर लेकर, सारे आलम में देखो कैसा नूर छाया है। আসসালাতু আসসালাতু ওয়াসসালামু আলাইকা। आमना तुझको मुबारक शाह की मिलाद हो, आमना तुझको मुबारक शाह की मिलाद हो, तेरी आंगन नूर बल्कि घर का घर सब नूर है। नूर वाला नूर लेकर, सारे आलम में देखो कैसा नूर, सारे आलम में देखो कैसा नूर। আল্লাহ বেয়াগ্গুনরে কবুল গরক। আমিন, আমিন, আমিন। এক্কানা দোয়া গরিবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।